ఈరోజు మనం చెప్పబోయేది ది ఆల్ న్యూ మారుతి గ్రాండ్ విటారా ఆల్ఫా స్మార్ట్ హైబ్రిడ్ టెక్నాలజీ కలది. దీని ఆన్ రోడ్ ప్రైస్ వచ్చేసి 19.1 lakhs ఉంటుంది. 6 కలర్స్ ఉంటాయి: బ్లూ, బ్రౌన్, గ్రే, రెడ్, సిల్వర్, వైట్. ఇంజన్ కెపాసిటీ వచ్చేసి 1462cc 4 cylinder K15 సిరీస్ కలదు. మాన్యువల్ అండ్ ఆటోమేటిక్ ట్రాన్స్మిషన్ ఉంటుంది. మైలేజ్ వచ్చేసి 21.11 kmpl. ఫ్యూయల్ టైప్ వచ్చేసి మైల్డ్ హైబ్రిడ్ ఎలక్ట్రిక్ ప్లస్ పెట్రోల్ ఉంటుంది. సిట్టింగ్ కెపాసిటీ 5 seaters. మ్యాక్సిమం పవర్ వచ్చేసి 102 bhp 6000 rpm. మ్యాక్సిమం టార్క్ వచ్చేసి 136.8 Nm 4400 rpm ఉంటుంది. లెంత్ వచ్చేసి 4345 mm, విడ్త్ వచ్చేసి 1795 mm, హైట్ వచ్చేసి 1645 mm, వీల్ బేస్ 2600 mm, గ్రౌండ్ క్లియరెన్స్ 210 mm, కర్బ్ వెయిట్ లెవెల్ 85 kgs, బూట్ స్పేస్ వచ్చేసి 265 liters, పానరామిక్ సన్ రూఫ్ కలదు.